ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీ సీతారామాభ్యాం నమః. ఓం శ్రీ హనుమతే నమః. అదౌ రామతపోవనాదిగమనం హత్వా మృగం కాంచనం వైదేహీహరణం జటాయుమరణం సుగ్రీవసంభాషణం వాలీనిగ్రహణం సముద్రతరణం లంకాపురీదాహనం పశ్చాద్రావణకుంభకర్ణహననం ఏతద్ధి రామాయణం. రామాయ రామభద్రాయ రామచంద్రాయ వేధసే రఘునాథాయ నాథాయ సీతాయ పతయే నమః. సూక్ష్మరామాయణం. పాహి శ్రీరామచంద్ర సుచరిత్ర పాహి కౌసల్యపుత్ర పాహి సీతాకళత్ర పాహి మాం పాహి శ్రీ రఘుకులేంద్ర. దశరథుని యజ్ఞఫలము రఘురామ శాంతం సోదరుడవు ముగ్గురమ్మల ముద్దుగా గారాబు బిడ్డవై పెరిగినావు. భరత శత్రుఘ్నులందరూ శ్రీరామ సౌమిత్రి సోదరులను రాజసౌధమునందున దశరథుడు లాలించి పెంచుచుండే. అన్నదమ్ములు నల్గురు ప్రేమతో ఆడుతూ పాడుతూను సకల విద్యలయందున దేవతలు మెచ్చగా నేర్చినారు. వచ్చె విశ్వామిత్రుడు నా తండ్రి నిన్ను చూడవచ్చెననుచు అతి సంతసముతోడను మౌనిని ఆదరంబుగ చూసెను. యజ్ఞరక్షణకు తాను వచ్చి తిని నిన్ను పంపమని అడిగెనలా. నిన్ను బాసి ఉండలేనే నీ తండ్రి గడగడ వణకసాగే. వచ్చే వాసిష్ఠ మౌని నీ తండ్రి దశరథుని చెంత చేరి భయమేల వలదు రాజా కౌశికునిత కూడా పంపమనియే. తమ్ముడు లక్ష్మణునితో ధనువులను చేబూని సంతసముగా గురుదేవులకు మొక్కగా ఇంపార దీవించి పంపిరపుడు. కౌశికుడు కడుముదమున తమసా నదీ దాటి తీరమందు బలాతి బలియని అనెడు మంత్రోపదేశము చేసెనప్పుడు. పాహి శ్రీరామచంద్ర సుచరిత్ర పాహి జగదీశ వీరా పాహి సుగుణాభిరామ పాహి మాం పాహి కళ్యాణ రామ. తాటకిని చంపినావు ముదముతో మునిపల్లె చేరినావు. యజ్ఞరక్షణకు సౌమిత్రితో విలుపట్టి నిలిచినావు. దీక్షతో రాక్షసులను తరిమితివి ఆగరక్షణ చేస్తివి. జయము శ్రీరామయనుచు ముని పుంగవులు దీవించిరపుడు. గౌతముని ఆశ్రమమున కాలినిడగరాయి నాతిగా మారెను. శ్రీరామ రామయనుచు అహల్య కీర్తించి ప్రార్థించెను. మిథిలాపురమునందున జనకుని శివవిల్లు విరచినావు. సీతామహాలక్ష్మిని చేపట్టి ముదముగా చూసినావు. పాహి శ్రీరామచంద్ర సుచరిత్ర పాహి సీతాకళత్ర పాహి సౌందర్యశ్యామా పాహి మాం రమణీయధామ. పరశురాముడు వచ్చెను గర్వమున నిన్ను చూసి రోషమంది. నిన్ను ఓడింపజూసి తానోడి నిన్ను స్తుతించెనప్పుడు. కైకమ్మ వరము ఫలము గైకొని సతి సీత సౌమిత్రితో గుహిని సాయము చేతను నది దాటి వనము కేతించినావు.
ఇంద్రాది దేవతలతో ముదమార దీవెనలు పొందినావు. పర్ణశాలలో సీతతో సౌమిత్రితో ఆడి పాడినావు. ప్రియమార కౌగిలించి భరతునకు పాదుకలు ఇచ్చినావు. 14 పిదపా రానిచో భరతుడు బ్రతుకననియే. భరతుడు పాదుకలకు పట్టాభిషేకము చేసినాడు. నైమిసారణ్యమందు తపసి అయి తాను జీవించినాడు.